హాయ్ అందరికీ, మీషో నేను తీసుకున్న ఒక మంచి ముగ్గు డిజైన్ ఫ్యాన్సీ డ్రెస్ చూపిస్తున్నా. హల్దీకి అయితే సూపర్గా ఉంటుంది, చాలా బాగా వచ్చింది. ఇందులో 2 కలర్ ఆప్షన్స్ ఉన్నాయి. మొత్తం మనకు ఆల్ ఓవర్ గౌన్ ఇలా మనకి మంచిగా ముగ్గు వర్క్ వస్తుంది అనమాట. ట్రెడిషనల్గా కనిపిస్తాము. అండ్ ఫ్లేర్ కూడా చాలా చాలా బాగా ఇచ్చారనమాట. చూద్దామా, మస్తుంది అసలు. వేసుకోగానే మంచి ట్రెడిషనల్ వైబ్స్ వచ్చేసినాయి. ఇలాంటి ఫ్రాక్స్ అనేవి మంచి వెకేషన్స్కి, హల్దీకి అయితే సూపర్గా ఉంటాయి. మనకు ఆల్ ఓవర్ గౌన్ ఇలా మంచిగా ట్రెడిషనల్ డిజైన్ వచ్చిందనమాట ముగ్గుది. ఈ మధ్య ఇలాంటి డిజైన్ చాలా ట్రెండ్ అవుతున్నాయి. అండ్ బెస్ట్ పార్ట్ స్లీవ్స్ అండి. నాకైతే స్లీవ్స్ నచ్చి తీసుకున్నాను. చాలా యూనిక్గా ఇచ్చారనమాట. మస్తుంది, కంఫర్ట్గా ఉందన్నమాట. నేను తీసుకుని వచ్చేసి ఎం సైజు. ఇందులో M to XL సైజ్ వరకు అవైలబుల్ ఉన్నది. బట్ ఇప్పుడు కరెంట్లీ అవుట్ ఆఫ్ స్టాక్ ఉంది. నేను కోడ్ అనేది కమెంట్లో ఇస్తాను. సేవ్ ఇట్ ఫర్ లాటర్. బాయ్.